자장 자장 우리 레오 잘도 잔다 자장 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 우리 레오 잘도 잔다 졸려와서 자 눈 감어 눈 꼭 감어. 눈 감어 눈 감고 자는 거야. 너 새벽에 일어났잖아. 아기 고양이가 잠이 부족해요. 잠을 많이 자야 됩니다. 알았죠? 자 눈을 감습니다. 제가 하나 둘 셋 하면 눈이 감깁니다. 아셨죠? 하나 둘 셋 레드 선 우리 아기 고양이 레오는 눈이 감깁니다. 졸립니다. 깊은 잠에 빠집니다. 아기 고양이가 엄마 고양이를 만났을 때로 돌아갑니다. 자 마음이 편하고 몸이 편합니다. 졸립니다. 잠이 옵니다. 하지만 기분이 좋아서 꼬리를 흔듭니다. 배를 뒤집고 누워있다는 것은 방어를 하지 않는다는 것이고 편안하다는 뜻입니다. 우리 아기 고양이는 잠을 잡니다. 햇살은 따사롭습니다. 기지개를 펍니다. 고자. 자장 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 우리 레오 잘도 잔다. 자장 자장 아이고 착해라. 아이고 귀여워요. 우리 레오는 귀여워요. 이제 우리 집에 온 지 3개월 하고 일주일 됐습니다. 태어난 지는 5개월 하고 일주일 정도 됐습니다. 이제 사람으로 따지면 유치원 어린이 정도 되는 것 같습니다. 우리 레오는 천진난만하게 장난을 많이 치고 무조건 높은 데 올라가고 구멍에 들어갑니다. 그래서 힘듭니다. 하루 종일 제가 돌봐야 하니까요. 우리 레오가 건강하게 무럭무럭 잘 자라길 기도합니다. 사료도 잘 먹고 물도 잘 먹고 화장실도 정확하게 갔다 오는 착한 어린이입니다. 그래서 너무너무 좋아요. 저는 우리 레오가 이 세상에서 가장 좋은 아이라고 생각합니다. 우리 레오 너무너무 사랑한다. 너무 예쁘고 착하고 귀엽고 장난스럽고 고맙다 레오야. 어떻게 되었는지 알람을 맡기고 있도록 요. 이케의 예정이라고 생각합니다. 그런 증거한 것 같습니다. 그리고 제가 너무 가장 좋은 아이입니다. 그리고 바로 전달 안정적입니다. 그리고 제발을 만들어내는 것 같습니다. 요청자에 따라 Project이 감사합니다.